ปัญหาการเมืองของบ้านเฮา มักไผ มักมันครับ มักกะเชียร์ บ่มักกะด่า โอ้ จักสิว่าจั่งใดครับ ผู้หนึ่งกะย้อง อีกผู้หนึ่งกะด่าป้อยอยู่ซุมื้อ คันบ่มีหยังสิ้นสุดครับ นักจัดรายการกะจินตนาการ คันมักกะย้องแบบว่าแหละครับ คันซังกะด่า จักสิเอาจั่งใดกับประเทศนี้ครับ มาตามระบบระเบียบ คนที่แพ้กะจ่มกะป้อย คนที่ชนะกะต้องเอาความชัยชนะนั้นมาบริหารชาติบ้านเมือง แต่ตัวมันจั่งสิแม่นครับ ขุนพลกล้าครองเมืองจั่งเฮืองฮุ่ง ขุนขี้ย้านแปงบ้านบ่เฮือง แผ่นดินไข้สิเอาหยังมาตุ้มโฮม แผ่นดินออกหมากไม้ ยาแก้แม่นหยังครับ ทองคำตกขี้ดินบ่เคยเส้า เม็ดข้าวตกขี้ดินบ่เคยเกิดเป็นหญ้า ผมเว้าจาให้สตินะครับเด้อ มักก็มักไป เขาเจ้าเว้าว่า คันกินเหล้ากินยา อย่าเว้าเรื่องศาสนากับการเมือง มันสิผิดกันพะนะ จักแม่นบ่แม่นดอกว่า นี่ก็ได้